కెమెరామెన్ సార్ రెడీ, బాబు రెడీ, స్టార్ట్ కెమెరా, యాక్షన్. సో ఫ్రెండ్స్, డెమో చూసారు కదా. వీడియో నచ్చితే లైక్ చేయండి అండ్ కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కన ఉన్న బెల్ ఐకాన్ను ఆన్ చేయడం మాత్రం మర్చిపోకండి. సో ఇలాంటి వీడియోస్ చాలా వస్తుంటాయి. ప్రతి వీడియోని మిస్ అవ్వకుండా చూడాలి అంటే తప్పకుండా మన ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి అండ్ పక్కన ఉన్న బెల్ ఐకాన్ను ఆన్లో పెట్టుకోండి. నేను ఏ వీడియో పెట్టినా ఫస్ట్ మీకే నోటిఫికేషన్ ద్వారా వస్తుంది ఫ్రెండ్స్. సో మన టెలిగ్రామ్ గ్రూప్ ఉంటుంది, అందులో జాయిన్ అవ్వండి. అక్కడ నుంచి ఫుల్ సాంగ్తో చూడొచ్చు అండ్ ఫొటోస్ కానీ ఏవైనా వీడియోస్ కానీ అక్కడ వస్తుంటాయి, అక్కడ నుంచి డౌన్లోడ్ చేసుకోవచ్చు. తప్పకుండా టెలిగ్రామ్లో జాయిన్ అవ్వండి అండ్ ఇన్స్టాలో ఫాలో చేయండి ఫ్రెండ్స్. సో ఇప్పుడు ఈ వీడియోని ఎలా క్రియేట్ చేయాలో ఇప్పుడు చూద్దాం ఫ్రెండ్స్. సో ఫ్రెండ్స్, బీట్ మార్క్ ఓపెన్ చేస్తే ఈ విధంగా వస్తుంది. సో ఇప్పుడు దీనికి ఫొటోస్ యాడ్ చేసుకుందాం. సో ప్లస్ ఐకాన్, మీడియా, ఫోటో, 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా, బీట్ మార్క్ ద్వారా వచ్చి కట్ చేసుకోండి. ప్లస్ ఐకాన్, మీడియా, ఫోటో, 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా, బీట్ మార్క్ ద్వారా వచ్చి కట్ చేసుకోండి. సో ప్రతి ఫోటోకి సేమ్ ప్రాసెస్ ఉంటుంది. కంటిన్యూగా లాస్ట్ వరకు ఇలాగే యాడ్ చేసుకోవాలి. ప్లస్ ఐకాన్, మీడియా, ఫోటో, 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా, బీట్ మార్క్ దగ్గర వచ్చి కట్ చేసుకోండి. సో చివరి వరకు సేమ్ ప్రాసెస్ ఉంటుంది. ఇలాగే 1 బై 1 చివరి వరకు మొత్తం ఫొటోస్ని ఇలాగే యాడ్ చేసుకోండి ఫ్రెండ్స్. సో కంటిన్యూగా లాస్ట్ వరకు సేమ్ ప్రాసెస్. సో ఫ్రెండ్స్, నేను కొంచెం స్కిప్ చేసి మొత్తం ఫొటోస్ని యాడ్ చేసి చూపిస్తాను ఫ్రెండ్స్. సో ఫ్రెండ్స్, మొత్తం ఫొటోస్ యాడ్ చేసుకుంటే ఈ విధంగా వస్తుంది. సో ఇప్పుడు దీనికి సేక్ ఎఫెక్ట్ యాడ్ చేద్దాం. సో దానికోసం బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే సో ఇక్కడ ఫస్ట్ ఫోటో, సెకండ్, థర్డ్, ఫోర్త్ మొత్తం 4 ఫొటోస్ ఉంటాయి. ఒక్కొక్కటి క్లియర్గా ఎక్స్ప్లెయిన్ చేస్తే వీడియోని మాత్రం స్కిప్ చేయకుండా చివరి దాకా చూడండి ఫ్రెండ్స్. సో ముందుగా ఫస్ట్ ఫోటో ఉంది కదా, దీన్ని ట్యాప్ చేసి కాపీ చేసుకోండి. సో కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే సో ఇప్పుడు ఫస్ట్ ఫోటో ఉంది కదా, దీన్ని పేస్ట్ చేసుకోండి. సో ఫస్ట్ ఫోటో, సెకండ్ ఫోటో అండ్ థర్డ్ ఫోటో, 3 ఫొటోస్ యాడ్ చేసి బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఓపెన్ చేసి సో ఇప్పుడు సెకండ్ ఫోటో, ఈ సెకండ్ ఫోటోని ట్యాప్ చేసి కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేసి సో ఇప్పుడు ఈ 4 సెకండ్ దగ్గర ఈ లాంగ్ ఫోటో ఉంది కదా, దీన్ని పేస్ట్ చేసుకోండి. సో ఈ ఒక్క ఫోటోకు మాత్రమే పేస్ట్ చేసుకోండి. సో మళ్ళీ బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఓపెన్ చేసి సో ఇప్పుడు 3వ ఫోటో, ఈ ఫోటోని ట్యాప్ చేసి కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే ఇప్పుడు కంటిన్యూ ప్రాసెస్ చెప్తే సేమ్ ప్రాసెస్ ఫాలో అవ్వండి. సో 4 సెకండ్ 29 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటోని పేస్ట్ చేసుకోండి. సో మళ్ళీ దాని తర్వాత ఇంకో ఫోటో పేస్ట్, 2 ఫొటోస్ పేస్ట్ చేసి ఒక ఫోటో వదిలేసేయండి. మళ్ళీ 2 ఫొటోస్ పేస్ట్. సో కంటిన్యూగా లాస్ట్ వరకు సేమ్ ప్రాసెస్ ఉంటుంది. 2 ఫొటోస్ యాడ్ చేసుకోవాలి, ఒక ఫోటో వదిలేసేయాలి. 2 ఫొటోస్ యాడ్ చేసుకోవాలి, ఒక ఫోటో వదిలేసేయాలి. కంటిన్యూ ప్రాసెస్ ఇదే ఉంటుంది. కంప్లీట్గా లాస్ట్ వరకు సేమ్ ఉంటుంది. 2 ఫొటోస్ యాడ్ చేసుకోండి, ఒక ఫోటోని వదిలేసేయండి. 2 ఫొటోస్ యాడ్ చేసుకోవాలి, ఒక ఫోటోని వదిలేసేయాలి. చివరి వరకు సేమ్ ప్రాసెస్ ఇలాగే కంటిన్యూగా లాస్ట్ వరకు యాడ్ చేసుకోండి ఫ్రెండ్స్. సో ఇలా మొత్తం ఫొటోస్ని యాడ్ చేసుకోండి. సో నా ఫోన్కి బ్యాటరీ లో అవుతుంది, కొంచెం తొందరగా చెప్పేస్తున్నా. సో లాస్ట్ ఈ ఫోటోతో కంప్లీట్. సో మళ్ళీ బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఓపెన్ చేసి సో ఇప్పుడు ఈ ఫోటో 4వ ఫోటో కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే సో ఇప్పుడు మిగిలిపోయిన ఎన్ని ఫొటోస్ ఉంటాయో అన్ని ఫొటోస్కి యాడ్ చేసుకోవాలి. సో ఇక్కడ 6 సెకండ్ 1 మిల్లీ సెకండ్ దగ్గర పేస్ట్ చేసుకోండి. సో మళ్ళీ 7 సెకండ్ 25 మిల్లీ సెకండ్ దగ్గర పేస్ట్. సో మళ్ళీ 9 సెకండ్ 10 మిల్లీ సెకండ్ దగ్గర పేస్ట్. సో ఇలా కంటిన్యూగా 11 సెకండ్ 1 మిల్లీ సెకండ్ దగ్గర పేస్ట్. టైం చూసుకోండి ఫ్రెండ్స్. సో 12 సెకండ్ 20 మిల్లీ సెకండ్ దగ్గర పేస్ట్. సో ఇంకొకటి లాస్ట్ 14 సెకండ్ 12 మిల్లీ సెకండ్ దగ్గర పేస్ట్. సో లాస్ట్ ఫోటో ఈ ఫోటోతో ఆల్మోస్ట్ వీడియో కంప్లీట్ అయినట్టే. సో చూసారు కదా ఫ్రెండ్స్, వీడియోని ఎలా క్రియేట్ చేయాలో. వీడియో నచ్చితే లైక్ చేయండి అండ్ కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కనున్న బెల్ ఐకాన్ను ఆన్ చేయడం మాత్రం మర్చిపోకండి. నా కోసం లైక్ అండ్ కామెంట్ తప్పకుండా చేయండి. సో ఇప్పుడు ఆల్మోస్ట్ వీడియో కంప్లీట్ అయిపోయిందిగా. షేర్ ఐకాన్ మీద క్లిక్ చేసి మంచి క్వాలిటీలో ఈ వీడియోని ఎక్స్పోర్ట్ చేసుకోండి. థ్యాంక్ యూ ఫ్రెండ్స్, థ్యాంక్ యూ ఫర్ వాచింగ్. నెక్స్ట్ వీడియోలో మళ్ళీ కలుద్దాం. అంతవరకు టేక్ కేర్. జై హింద్.